నమస్తే దోస్తులు. మా ఆయన చూడండి, మా డ్రెస్సులు ఎట్లున్నాయో చూపించండి అందరికీ అని అంటే మంచిగానే ఉన్నారు తీయండి, గుడికి టైం అవుతున్నాడు అన్నాడు అండి అనుకుంటే ఆగమాగం చేస్తున్నాడు మమ్మల్ని. అందుకే మొత్తం చూపించకుండా వెళ్ళిపోతున్నాం మేము. మా ఖ్యాతి, నేను, వక్త, మా ఆయన వెంకట్ దగ్గరికి వచ్చేసినాం. మా సిద్ధుగాంతో ఒక బాధ, మాకు ఒక డాగ్ ఉంది సిజ్జు. దాంతో ఒక బాధ ఏంటంటే అది ఉండదు అసలు. మేము బయటికి వెళ్తున్నాం అంటే నేను కూడా వస్తా అనుకుంటా ఆగమాగం చేస్తుంది అది. అగో మా ఆయన కాయిన్స్ చూపిస్తున్నాడు. పెద్దమ్మ గుడికి వెళ్తున్నాం కదా, కాయిన్స్ చూపిస్తున్నాడు. కాయిన్స్ అక్కడ పెడతాం కదా పెద్దమ్మ గుడిలో. కిందికి వచ్చేసినాం పార్కింగ్ దగ్గరికి. వెళ్ళేసి గుడికి 6:30 అవుతుంది అనుకుంటా. ప్రతిసారి ఏమో 7:30, 8 కల్లా వెళ్తాము ప్రతి సండే. ఇవాళేమో 6:30, ఎందుకంటే మా ఆయనకి పెద్దమ్మ గుడిలో అది కావాలని మా వక్త చూడేలా వెళ్తుంది. ఇది వెరైటీ చేస్తుంది అసలు మా వక్త. దాని యాక్టింగ్లు అవి. స్టార్ట్ అయినాం, ఇప్పుడు వెళ్ళిపోతున్నాం. ఇంకా ప్రతిసారి 8:30, 8 కల్లా వెళ్తాం కదా, అప్పుడు ఎవ్వరు ఉండరు రష్. బేసికల్లీ ఇప్పుడైతే 6:30కి వెళ్తున్నాం, చాలా రష్ ఉంటుంది కావచ్చు. ఇంకా నాకు మా వక్త పాప చిలకలా నవ్వుతుంది. ఆయన మా పెద్దమ్మాయి ఖ్యాతి హాయి అంటున్నారు. వెళ్తున్నాం ఇంకా. స్టార్ట్ అయినా మధ్యాహ్నం పడుకోలే మా చిన్నది, కార్లో పడుకుంటుంది ఇక మంచిగా. లేపినా లేవదు అస్సలు అది, దాంతో నిద్ర. చేసినట్టు అదుగు ఎట్లా పడుకుంది చూడండి మా వక్త. పాపం దానికి మధ్యాహ్నం రోజు పడుకునే అలవాటు అనమాట. అదేంటంటే పడుకోలేదు ఈరోజు, పడుకుంది ఇప్పుడు. ఇంకా కారు ఎక్కానే నిద్ర వచ్చేస్తానికి. వచ్చేసినాం పెద్దమ్మ గుడికి, లోపలికి వెళ్తున్నాం. బేసికల్లీ ఒక ఫోటో కోసమని ఇంత తొందరగా రావాల్సి వచ్చింది. పెద్దమ్మ తల్లిది చిన్నది ఫోటో కావాలని చెప్పి. లాస్ట్ టైం ఉండింది కానీ అది కొంచెం వేరే ఏదో ఖరాబ్ అయిందనేసి తీసేసాము. అందుకోసమని కొత్తది కావాలని లాస్ట్ టైం వస్తే, లాస్ట్ టైం ఏమో బంద్ చేసిరన్ని. అందుకోసమని ఇప్పుడు మళ్ళీ వచ్చినాం. ఇటు పొద్దున మా ఎర్లీగా వస్తేనేమో ఇటు సైడ్ పార్కింగ్ పెట్టాల్సి వస్తుంది. చాలా రష్ ఉంది ఇవాళ. ఇగో మా ఆయన ఫోటోల కోసమే అటు ఇటు తిరుగుతున్నాడు, అక్కడ ఇక్కడ సెర్చ్ చేస్తున్నాడు. అప్పట్లో బాగా అమ్మేవాళ్ళు కానీ ఇప్పుడు ఇంకా పెట్టట్లేదు, మరి ఏమో ఏంటో. అదే వెతుకుతున్నాడు, అడుగుతున్నాడు అందరినీ ఎక్కడున్నాయి ఫోటో కావాలి, కంపల్సరీ ఫోటో కావాలని. ఆయనకు సెంటిమెంట్ అది. లాస్ట్కి అయితే అటు ఇటు వెతకంగా ఒక చిన్నది దొరికింది ఒకటి. సరేలే ఇదైతేండి, దేవుడే కదా. కాయిన్ పెడదామంటే, కాయిన్స్ తీసుకెళ్ళినప్పుడేమో కాయిన్ పెట్టడానికి టైం ఉండదు. అంటే టైం ఉండదు మీన్స్ అక్కడ జనాలు చాలా ఎక్కువ మంది ఉన్నారు. కాయిన్స్ తీసుకుపోయినప్పుడేమో చాలా స్పేస్ ఉంటుంది. అరే పెడదామంటే కాయిన్స్ ఉండవు. అది ఏంటో. ఇక్కడ ఆవులు అవన్నీ ఉన్నాయి. సరే మా వక్త ఒకసారి ఆవుల దగ్గరికి వెళ్దాం, చూద్దాం అంటే ఒకసారి రౌండ్ తిరిగేసి ఆవుల దగ్గర వెళ్దామని వెళ్తున్నాం. కానీ ఫుడ్ పెట్టడానికి వాళ్ళు స్పేస్ ఏమి ఇవ్వలే, వాటికి అన్ని జాలి కట్టేశారు. అందుకే ఫుడ్ పెట్టలేదు. వెళ్ళిపోతున్నాం ఇంకా. చుట్టూ ఒక చుట్టూ తిరిగేసి వెళ్ళిపోదామని వెళ్ళిపోతున్నాం ఇంకా. వక్త పాప బాగా ఇలాంటివి చాలా ఇష్టం. నైట్ అయిపోయింది, ఇంటికి వచ్చేస్తున్నాం ఇంకా. వచ్చాక ఏం చేశానంటే కాళ్ళ కూర వండుదామని స్టార్ట్ చేశాను. ఆయిల్ పోసాను. ఆయిల్ వేసేసిన తర్వాత
ఆనియన్ అవి కోసి పెట్టుకున్నాను. ఆనియన్ వేసాను. ఆనియన్ ఇలా కట్ చేసి పెట్టేసుకున్న ముందే పెట్టేసుకొని వేసేసుకున్నాను. వేసిన తర్వాత బాగా కలిపేసి మంచిగా కొంచెం ఆయిల్ అదే ఆనియన్ వేగేదాకా ఉంచుకొని అలా కొంచెం మంచిగా బ్రౌన్ కలర్ రాకపోయినా పర్లేదు, ఏదో కొంచెం స్మెల్ పోయేదాకా ఉంచేసుకొని నెక్స్ట్ పసుపు, అల్లం వెల్లుల్లి పేస్టు, కారము ఇవన్నీ వేసుకోవాలి. ఇప్పుడు పసుపు తీసాను, వేద్దామని ఇంకొంచెం వేగుతున్నాయని చూస్తున్నా. వేసేస్తా పసుపు వేసేసా. నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ కలిపేసి ఒకసారి అల్లం వెల్లుల్లి పేస్ట్ వేసేసి అల్లం వెల్లిపాయ పేస్ట్. అల్లం వెల్లిపాయ ఎక్కువ వేసుకుంటే బాగుంటుంది నాన్ వెజ్లో. నేనైతే ఎక్కువనే వేస్తాను, మరి బాగుంటుంది టేస్ట్. బాగా కలిపేసి రెండు మంచిగా కొద్దిసేపు ఆయిల్ అలా అయిన తర్వాత నెక్స్ట్ కారం వేయాలి. బేసికలీ అట్లా చెంచని అట్లా కొట్టద్దంట. నాకేమో ఎవరికేంటి నాకేంటి అందరికి అదే అలవాటు కదా ఇట్లా కొట్టడం కుక్కర్ పైన. అట్లా కొట్టడం వల్ల ఏమవుతుందంటే కుక్కర్ మూత పట్టట్లేదు అసలు. యాక్చువల్లీ అదే అమ్మే అతను అలా చెప్పాడు. ఏమనంటే కుక్కరు ఎప్పుడు కొట్టద్దు, అలా కొడితే అదైతే అంటారు. కానీ మనకేమో ఫస్ట్ నుంచి అలా మరి ఎవరు అలవాటు చేశారో తెలియదు. కొంచెం ఆయిల్ తక్కువైందని కొంచెం ఆయిల్ అయితే వేసాను. మా ఆయన్ని పక్కన నుంచి ఆయిల్ తక్కువైంది అన్నాడు. నెక్స్ట్ కారం వేసిన తర్వాత కాళ్ళు వేసేసాను. కాళ్ళు అంటే తెలుసు కదా, పాయ వేసేసిన తర్వాత కొంచెం ఉప్పు కూడా వేసుకుంటున్నాను అప్పుడే. దానికి సరిపడా ఎంత కారం తింటే అంత, ఎంత ఉప్పు తింటే అంత వేసేసుకుంటే సరిపోతుంది. ఎవరి ఇష్టం ఉన్నది వాళ్ళ అంత వేసుకొని కలిపేసిన తర్వాత ఇది మటన్ లాగా దాంట్లో ఆయిల్లో కానవసరం లేదు, డైరెక్ట్ వాటర్ వేసేసుకోవచ్చు. మా అత్తమ్మ వాళ్ళు అయితే డైరెక్ట్ అదే వేసేస్తారు. కాళ్ళు వేసి దానిలో ఆనియను, అల్లం వెల్లిపాయ పేస్ట్ డైరెక్ట్ వేసి కుక్కర్ మూత పెట్టేస్తారు వాళ్ళు. నేనేమో ఆనియన్ ఏంటంటే ఆయిల్లో వేయించి, అల్లం వెల్లిపాయ వేయించి ఆ తర్వాత వేస్తా. ఇప్పుడు దానికి అవి మునిగేదాకా వాటర్ పోసుకుంటున్నా. ఆ మునిగేదాకా వాటర్ పోసుకుని 2 గ్లాసులు ఎంతో 3 గ్లాసులు పట్టినట్టున్నాయి. అంతా కలిపేసుకొని ఇప్పుడు కొంచెం కొన్ని పడతాయి అనుకుంటా వాటర్. అందుకోసం ఇంకొన్ని వాటర్ పోద్దామని అనుకుంటున్నా. సరిపోయినాయి. ఇప్పుడు వాటర్ పోసేసిన తర్వాత ఇప్పుడు కొంచెం మసాలా కూడా ఫస్ట్ వేసేస్తాను నేను. ఏదైనా కూడా గరం మసాలా, ధనియాల పొడి 2 వేసేసా. కొంచెం ఏంటంటే ఇంకా ఫ్లేవర్ మంచిగా దానికి బాగా పడుతుంది ముందే వేసేస్తే. కొందరేమో లాస్ట్కు దింపేటప్పుడు కొందరు వేస్తారు, కానీ నాకు అట్లా అల్లట్లేదు. అంటే మొత్తం అన్ని మసాలాలన్నీ దాంట్లో పోతాయి కదా, బాగుంటుంది అని చెప్పి కర్రీ. అలా మొత్తం కలిపేసిన తర్వాత ఇప్పుడు మూత పెట్టేసుకుంటా. ఇక విజిల్స్ ఒక 10-12 రావాల్సిందే, వస్తే కానీ ఉడకదు అది. కుక్కర్ మూత ఆ రబ్బర్ ఏంటంటే ఇట్లా గట్టిగా గుంజి పెట్టాలి కదా, లేకపోతే అది విజిల్ రాదు సరిగా. ఇగో చూడు, నేను చెప్పిన ఇంతకుముందు మూత పట్టదని చెప్పి ట్రై చేస్తా ఉన్నా, మూత పట్టట్లేదు, ఏం లేదు, ఎంత చేసినా కూడా. అది ఇదిగో పట్టట్లేదు అసలు. ఏమైందో చూస్తూ ఉన్నా, పడతలేదు అస్సలే. ఎంత ట్రై చేసినా అది పట్టలేదు. ఇగో మా ఆయన వీడియో చూస్తుండగా నేను తీస్తలే, నువ్వు పెట్టు అని చెప్పి మా ఆయన చెప్తే ఆయన ఒక చెయ్యి వేసి టప్పన పట్టింది అది. అసలు నిజంగా అట్లా కొట్టడం వల్లనే పట్టట్లేదు అది మూత బేసికల్లీ. ఇప్పుడు ఆయన కూడా సరిగ్గా పడతలేదు. పట్టింది. ఇప్పుడు ఒక 10 విజిల్ వచ్చిన తర్వాత డైరెక్ట్గా సర్వ్ చేస్తాం.
ఆ వక్త పాప ఏం చేస్తుందో చూపిస్తాను నేను ఇప్పుడు మీకు. హలో పాప, ఏం చూస్తున్నావు? ఇదేదో చూస్తుంది, ఇదే పని దీనికి ఇట్లా పెట్టుకొని చూస్తూ ఉంటుంది. రెడ్ పాండ్ అంట కదా. ఒక పాట పాడతావా అక్క? పాడు, నీకు వచ్చే పాట. మంచి కూర్చో, పాడు. మ్యూట్. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే. సూపర్. ఇంకొక దానప్పుడు ఇంకొకటి వాడు, ఓకేనా? ఒక్కొక్కసారి ఒక్కొక్కటి, ఓకే? ఓకే.